নমস্কার বন্ধুরা, আজকের এই ভিডিওতে আমরা তোমাদের সেমিস্টার 3 এর এবিটিএ যে টেস্ট পেপার, সেই এবিটিএ টেস্ট পেপারের ইতিহাস বিষয়ের প্রথম যে ছয়টি সেট রয়েছে কোয়েশ্চেন সেট, সেই ছয়টি কোয়েশ্চেন সেটের উত্তর সহ সমাধান আলোচনা করব এই ভিডিওতে। তো তোমরা ভিডিওটা অবশ্যই শেষ পর্যন্ত দেখো, তোমাদের খুবই উপকারে আসবে। তো তোমাদের যে প্রথম কোয়েশ্চেন সেট রয়েছে সেটা হচ্ছে AC5। দেখো, AC5 এর 1 নম্বর কোয়েশ্চেনের উত্তর হয়ে যাবে অপশন বি, 2 নম্বরের অপশন হয়ে যাবে অপশন এ, 3 নম্বর উত্তর হয়ে যাবে অপশন এ, 4 নম্বরের প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 5 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন এ, 6 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 7 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 8 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 9 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ এবং 10 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ। পরবর্তী 11 নম্বরের উত্তর হয়ে যাবে অপশন এ, 12 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 13 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 14 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 15 নম্বর উত্তর হয়ে যাবে অপশন এ, 16 নম্বর উত্তর হয়ে যাবে অপশন এ, 17 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন এ, 18 নম্বরের যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন এ, 19 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 20 নম্বরের উত্তর হয়ে যাবে অপশন এ, 21 নম্বরের উত্তর হয়ে যাবে অপশন এ, 22 নম্বরের উত্তর হয়ে যাবে অপশন এ, 23 নম্বরের উত্তর হয়ে যাবে অপশন এ, 24 নম্বরের যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন এ এবং 25 নম্বরের যে প্রশ্ন রয়েছে সেই 25 নম্বরের উত্তর হয়ে যাবে অপশন এ, 26 নম্বরের উত্তর হয়ে যাবে অপশন এ, 27 নম্বরের উত্তর হয়ে যাবে অপশন এ, 28 নম্বরের উত্তর হয়ে যাবে অপশন বি, 29 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন সি, 30 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 31 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 32 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন এ, 33 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন এ, 34 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 35 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন সি, 36 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন এ, 37 নম্বর আবার একটা স্টাডি এখানে রয়েছে, দেখা যাক, 37 নম্বরের যে উত্তর সেটাও হয়ে যাবে অপশন সি, 38 নম্বর উত্তর হয়ে যাবে অপশন বি, 39 নম্বর অপশন হয়ে যাবে অপশন এ এবং 40 নম্বরের যে উত্তর সেটা হয়ে যাবে অপশন এ। এই ছিল একটি সেট AC5। পরবর্তী যে রয়েছে তোমাদের কোয়েশ্চেন সেট সেটি হচ্ছে, দেখা যাক, AC70, AC70। তো এখানে 1 নম্বরের উত্তর হয়ে যাবে অপশন ডি, 2 নম্বর উত্তর হয়ে যাবে অপশন বি, 3 নম্বর উত্তর হয়ে যাবে এখানে অপশন এ, 4 নম্বর উত্তর হয়ে যাবে অপশন সি, 5 নম্বর উত্তর হয়ে যাবে অপশন ডি, 6 নম্বর উত্তর হয়ে যাবে অপশন এ, 7 নম্বর উত্তর হয়ে যাবে অপশন ডি, 8 নম্বরের উত্তর হয়ে যাবে অপশন এ, 9 নম্বর হয়ে গেছে, 10 নম্বর উত্তর হয়ে যাবে অপশন সি, 11 নম্বর উত্তর হয়ে যাবে অপশন সি, 12 নম্বর উত্তর হয়ে যাবে অপশন সি, 13 নম্বর উত্তর হয়ে যাবে অপশন সি, 14 নম্বর উত্তর হয়ে যাবে অপশন এ, 15 নম্বর উত্তর হয়ে যাবে অপশন এ, 16 নম্বর উত্তর হয়ে যাবে অপশন সি, 17 নম্বর উত্তর হয়ে যাবে অপশন বি, 18 নম্বর উত্তর হয়ে যাবে অপশন বি, 19 নম্বর উত্তর হয়ে যাচ্ছে অপশন বি, 20 নম্বর উত্তর হয়ে যাচ্ছে অপশন সি, 21 নম্বর উত্তর হয়ে যাচ্ছে অপশন এ, 22 নম্বর উত্তর হয়ে যাচ্ছে অপশন সি, 23 নম্বরের উত্তর হয়ে যাচ্ছে অপশন বি, 24 নম্বর উত্তর হয়ে যাচ্ছে অপশন এ, 25 নম্বর উত্তর হয়ে যাচ্ছে অপশন সি, 26 নম্বর উত্তর হয়ে যাচ্ছে অপশন ডি, 27 নম্বর উত্তর হয়ে যাচ্ছে অপশন এ, 28 নম্বর উত্তর হয়ে যাচ্ছে অপশন সি, 29 নম্বর উত্তর হয়ে যাচ্ছে অপশন বি এবং 30 নম্বর উত্তর হয়ে যাচ্ছে অপশন এ, 31 নম্বর উত্তর হয়ে যাচ্ছে অপশন সি, 32 নম্বর উত্তর হয়ে যাচ্ছে অপশন এ, 33 নম্বর উত্তর হয়ে যাচ্ছে অপশন ডি, 34 নম্বর উত্তর হয়ে যাচ্ছে অপশন এ, 35 নম্বর উত্তর হয়ে যাচ্ছে অপশন এ, 36 নম্বর উত্তর হয়ে যাচ্ছে অপশন এ, 37 নম্বর উত্তর হয়ে যাচ্ছে অপশন সি, 38 নম্বর উত্তর হয়ে যাচ্ছে অপশন ডি, 39 নম্বর উত্তর হয়ে যাচ্ছে অপশন সি, 40 নম্বর উত্তর হয়ে যাচ্ছে অপশন ডি। পরবর্তী কোয়েশ্চেন সেট দেখো, AC107। তো এখানে 1 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 2 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 3 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 4 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 5 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন এ, 6 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন ডি, 7 নম্বর উত্তর হয়ে যাবে অপশন এ, 8 নম্বরের উত্তর হয়ে যাবে এখানে বিকল্পগুলোর মধ্যে অপশন এ, 9 নম্বর উত্তর হয়ে যাবে অপশন সি, 10 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন ডি, 11 নম্বর যে উত্তর হয়ে যাবে তা অপশন ডি। 12 নম্বর যে এখানে মিলিয়ে লেখো রয়েছে, সেখানে বিকল্পগুলির মধ্যে উত্তর হয়ে যাবে অপশন বি। 13 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন এ। 14 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন বি। 15 নম্বর উত্তর হয়ে যাবে অপশন বি, 16 নম্বর উত্তর হয়ে যাবে অপশন সি, 17 নম্বর উত্তর হয়ে যাবে অপশন বি, 18 নম্বর উত্তর হয়ে যাবে অপশন ডি, 19 নম্বর উত্তর হয়ে যাবে অপশন বি, 20 নম্বরের উত্তর হয়ে যাবে এখানে বিকল্পগুলির মধ্যে 2 নম্বর অপশন, 21 নম্বর উত্তর হয়ে যাবে অপশন এ, 22 নম্বর উত্তর হয়ে যাবে অপশন বি, 23 নম্বর উত্তর হয়ে যাবে অপশন ডি, 24 নম্বর উত্তর হয়ে যাবে অপশন ডি, 25 নম্বর এখানে বিকল্পগুলির মধ্যে হয়ে যাবে অপশন এ, 26 নম্বর উত্তর হয়ে যাবে অপশন ডি, 27 নম্বর উত্তর হয়ে যাবে অপশন এ, 28 নম্বরের উত্তর হয়ে যাবে অপশন এ, 29 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন সি, 30 নম্বর উত্তর হয়ে যাবে অপশন সি, 31 নম্বর উত্তর হয়ে যাবে অপশন বি, 32 নম্বরের উত্তর হয়ে যাবে অপশন ডি, 33 নম্বর উত্তর হয়ে যাবে অপশন বি, 34 নম্বর উত্তর হয়ে যাবে অপশন এ, 35 নম্বর উত্তর হয়ে যাবে অপশন সি, 36 নম্বর উত্তর হয়ে যাবে অপশন এ, 37 নম্বর উত্তর হয়ে যাবে অপশন এ, 38 নম্বর উত্তর হয়ে যাবে অপশন বি, 39 নম্বর উত্তর হয়ে যাবে অপশন বি এবং 40 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ। পরবর্তী প্রশ্ন সেট রয়েছে এসি 143। তো এখানে 1 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন বি, 2 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 3 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন ডি, 4 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন বি, 5 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন বি, 6 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন ডি, 7 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন সি, 8 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 9 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন ডি, 10 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন সি, 11 নম্বর উত্তর হয়ে যাবে অপশন এ, 12 নম্বর উত্তর হয়ে যাবে অপশন এ, 13 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন বি, 14 নম্বর উত্তর হয়ে যাবে অপশন সি, 15 নম্বর উত্তর হয়ে যাবে অপশন সি, 16 নম্বর উত্তর হয়ে যাবে অপশন সি। পরে 17 নম্বর উত্তর হয়ে যাবে অপশন বি, 18 নম্বর উত্তর হয়ে যাবে অপশন ডি, 19 নম্বর উত্তর হয়ে যাবে অপশন বি, 20 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 21 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন সি, 22 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন সি, 23 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 24 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন ডি, 25 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন বি, 26 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন ডি, 27 নম্বর যে বিকল্প রয়েছে তার উত্তর হয়ে যাবে অপশন সি। 28 নম্বর যে স্তম্ভ রয়েছে তার উত্তর হয়ে যাবে বিকল্প অপশন এ, 29 নম্বর উত্তর হয়ে যাবে বিকল্পগুলির মধ্যে অপশন ডি, 30 নম্বর উত্তর হয়ে যাবে এখানে বিকল্পগুলির মধ্যে অপশন সি, 31 নম্বর উত্তর হয়ে যাবে বিকল্পগুলির মধ্যে অপশন এ। 32 নম্বর যে চার্টটি রয়েছে তার উত্তর হয়ে যাবে অপশন ডি। 33 নম্বর যে প্রশ্ন রয়েছে সেখানে উত্তর হয়ে যাবে বিকল্প এ। 34 নম্বর উত্তর হয়ে যাবে বিকল্পগুলির মধ্যে অপশন বি। 35 নম্বর উত্তর হয়ে যাবে বিকল্পগুলির মধ্যে অপশন সি। 36 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন ডি, সবকটি। পরবর্তী যে একটি অনুচ্ছেদ রয়েছে সেখানে 37 নম্বর উত্তর হয়ে যাবে অপশন বি, 38 নম্বর উত্তর হয়ে যাবে অপশন সি, 39 নম্বর প্রশ্নের উত্তর হয়ে যাবে বিকল্প এ। 40 নম্বর প্রশ্ন অর্থাৎ এখানে শেষ প্রশ্নের উত্তর হয়ে যাবে বিকল্পগুলির মধ্যে অপশন ডি। পরবর্তী কোয়েশ্চেন সেট হচ্ছে এসি 173। সেখানে 1 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন ডি, 2 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি, 3 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন বি, 4 নম্বর যে স্তম্ভ রয়েছে সেখানে দেখো এ এরটা হয়ে যাবে 3 নম্বর, বি এরটা হয়ে যাবে 1 নম্বর, সি এরটা হয়ে যাবে এখানে 4 নম্বর, ডি এরটা হয়ে যাবে 2 নম্বর। 5 নম্বর যে প্রশ্ন রয়েছে তার সঠিক উত্তর হয়ে যাবে অপশন ডি, 6 নম্বরের সঠিক উত্তর হয়ে যাবে অপশন এ, 7 নম্বরের সঠিক উত্তর হয়ে যাবে সি, 8 নম্বর যে প্রশ্ন তার সঠিক উত্তর হয়ে যাবে এ, 9 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি, 10 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন ডি, 11 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি, 12 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি, 13 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন বি, 14 নম্বর যে প্রশ্ন রয়েছে সেখানে সঠিক উত্তর হয়ে যাবে অপশন সি, 15 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি, 16 নম্বর যে প্রশ্ন রয়েছে সেখানে সঠিক উত্তর হয়ে যাবে অপশন এ, 17 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন এ, 18 নম্বর প্রশ্নের এখানে সঠিক উত্তর হয়ে যাবে অপশন সি, 19 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন বি, 20 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি, 21 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে এখানে অপশন সি, 22 নম্বর যে প্রশ্ন তার উত্তর হয়ে যাবে অপশন এ, 23 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন ডি, 24 নম্বর যে শূন্যস্থান রয়েছে তার সঠিক উত্তর হয়ে যাবে অপশন এ, 25 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 26 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন এ এবং 27 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন বি। পরবর্তী 28 নম্বর যে প্রশ্নটি রয়েছে তার উত্তর হয়ে যাবে অপশন সি, 29 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন ডি। 30 নম্বর যে প্রশ্নটি রয়েছে তার উত্তর হয়ে যাচ্ছে তোমার অপশন এ। 31 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন ডি। 32 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন এ। 33 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন এ। 34 নম্বর আবার একটি স্তম্ভ রয়েছে, সেখানে একেরটা হয়ে যাচ্ছে সি, দুইয়েরটা হয়ে যাচ্ছে ডি, তিনেরটা হয়ে যাচ্ছে এ এবং চারেরটা হয়ে যাচ্ছে বি। 35 নম্বর প্রশ্নের সঠিক উত্তর এখানে বিকল্পগুলির মধ্যে হয়ে যাচ্ছে অপশন সি। 36 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন সি। 37 নম্বর প্রশ্ন, তার উত্তর হয়ে যাচ্ছে অপশন সি। 38 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাচ্ছে অপশন সি। পরবর্তী 39 নম্বর যে প্রশ্ন রয়েছে দেখে নাও, সেখানে উত্তর হয়ে যাবে অপশন এ এবং 40 অর্থাৎ শেষ প্রশ্ন রয়েছে, তার উত্তর হয়ে যাবে অপশন সি। পরবর্তী সেট হচ্ছে এসি 199। তো এখানে 1 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন বি, 2 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন বি, 3 নম্বর যে স্তম্ভ রয়েছে তার বিকল্পগুলির মধ্যে হয়ে যাচ্ছে অপশন এ, 4 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে এখানে অপশন এ বিকল্পগুলির মধ্যে, 5 নম্বর প্রশ্নের সঠিক যে উত্তর সেটা হয়ে যাচ্ছে অপশন ডি। 6 নম্বর যে প্রশ্ন রয়েছে তার সঠিক উত্তর হয়ে যাচ্ছে অপশন সি, 7 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন ডি, 8 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন এ, 9 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন এ এবং 10 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন বি, 11 নম্বর প্রশ্ন যে রয়েছে তার সঠিক উত্তর হয়ে যাচ্ছে অপশন সি, 12 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন বি, 13 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন এ, 14 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন এ, 15 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাচ্ছে অপশন এ, 16 নম্বর যে প্রশ্ন রয়েছে উত্তর হয়ে যাচ্ছে অপশন সি, 17 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন ডি, 18 নম্বর সঠিক উত্তর হয়ে যাচ্ছে অপশন এ, 19 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন সি, 20 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাচ্ছে অপশন ডি, 21 নম্বর যে প্রশ্ন রয়েছে তার সঠিক উত্তর হয়ে যাবে অপশন সি, 22 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন ডি, 23 নম্বর যে প্রশ্ন রয়েছে তার সঠিক উত্তর হয়ে যাবে অপশন ডি, 24 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন ডি, 25 নম্বর যে প্রশ্ন রয়েছে উত্তর হয়ে যাবে option C, 26 নম্বর প্রশ্নের উত্তর হয়ে যাবে অপশন এ, 27 নম্বর প্রশ্নের উত্তর হয়ে যাচ্ছে অপশন এ, 28 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাচ্ছে অপশন বি, 29 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি, 30 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন ডি, 31 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি, 32 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন এ, 33 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন বি, 34 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন ডি, 35 নম্বর যে প্রশ্ন রয়েছে তার উত্তর হয়ে যাবে অপশন এ, 36 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি এবং 37 নম্বর যে প্রশ্ন রয়েছে তার সঠিক উত্তর এখানে হয়ে যাবে অপশন সি। 38 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন ডি। 39 নম্বর যে প্রশ্ন রয়েছে সেখানে সঠিক উত্তর হয়ে যাবে অপশন ডি এবং 40 নম্বর প্রশ্নের সঠিক উত্তর হয়ে যাবে অপশন সি। তো বন্ধুরা, এগুলোই ছিল আজকের তোমাদের যে ABTA test paper, তার ছটি প্রশ্ন সেটের সমাধান। আশা করি ভিডিওটা তোমাদের কাজে আসবে। তাই সকলকেই ধন্যবাদ।